สวัสดีค่ะเด็กๆคะวันนี้มาพบกับทีเชอร์อีกแล้วค่ะเด็กดีเป็นยังไงบ้างคะออกกำลังกายร้องเพลงแล้วก็เต้นเรียบร้อยแล้วใช่ไหมคะเพลงที่ทีเชอร์ส่งให้ใช่ไหมลูกค่ะดีมากค่ะหนูจะได้แข็งแรงนะคะค่ะถ้าพร้อมแล้วนะคะเราไปเรียนรู้เรื่องราวสนุกๆด้วยกันเลยค่ะ Good morning, kids. How are you? I hope you are all doing great. Welcome back to our class once again. Are you all excited to learn again? Yes, okay, let's start. Welcome, kindergarten 2/8. Okay, kids, we are in week 32, and this week's topic is garbage. Garbage. And today we will talk about waste segregation. All right, waste segregation means to sort out or separate garbage so that we can dispose it properly. All right, okay, so we have food scraps here. Yes, these are all food waste. Also, grass clippings, right? And leaves. So these are usually wet garbage. So where do we collect all this garbage? In the green colored dumpster, okay? So we can also call this compost, okay? So this is the green colored dumpster. So we can put here, collect all the food waste or grass clippings or leaves, etc. Okay, we have some garbage here again. We have plastics, styrofoam, ceramics. Where do we collect all this garbage? In the blue colored dumpster. Okay, so this can be general garbage because these garbage are not reusable, okay? They cannot be recycled. Okay, what about papers or tissue rolls or napkins and glass bottles, jars, and plastics which are made of PET? This can be collected in the yellow colored dumpster, all right, which is recyclable. So we can reuse it or we can turn it this type of garbage into another useful materials. Okay, these are fluorescent light bulbs. And these are batteries. Also, we have some chemical sprays. Okay, these are dangerous garbage, okay, which we cannot use it and can be harmful. So where do we collect all this garbage? In the red colored dumpster, okay, which is hazardous and which can be dangerous and harmful for our health and environment. All right, kids, we have a worksheet to do here. So first, do not forget to write your name here and then your class and your number, all right? And after that, you can read this sentence. Separate each type of garbage according to the color of this trash. Okay, so we have all the four colored trash bin here. So what you have to do is you have to cut out these pictures, okay? So we have the types of waste here that you have to paste here, okay? According to the type of garbage which should be collected in the trash bin, okay? So here we have the compost green colored trash, and this is the general blue colored trash. And we also have the red colored trash, which is for the hazardous garbage. And then we have the yellow colored
trash, which is the recyclable trash. All right, so you can paste all of this here and you can sort it all of the garbage. And I hope you'll enjoy doing this worksheet. Okay, now we have learned how to sort waste or garbage. So let's play some games, okay? Circle the type of waste that should be collected in the compost bin. Okay, here is the compost bin, or we can say the green colored dumpster. So let's circle all the waste which can be put here or collected here. Okay, here we got it. We have the grass clippings and also leaves and the food waste. Circle the type of waste that should be collected in the general bin, okay, or the blue colored dumpster. So which are the waste that we should collect in this bin? Okay, how about this one, styrofoam? Okay, and also ceramics, right? And plastics. Okay, let's go to the next one. Circle the type of waste that should be collected in the recyclable bin, okay, which is the yellow colored dumpster. Okay, we have the plastic bottles here, and then the papers, and also glass bottles and jars. Okay, let's circle the type of waste that should be collected in the hazardous bin, okay, the red colored dumpster. Here we have the chemicals, and what else? We also have the bulb, and what else? Batteries, okay? Yes, so these are harmful and dangerous. All right, kids, that's all for today's class. We will see you in the next class again. I hope you all have a great day and take care. Bye bye. ยินดีต้อนรับสู่ห้องอนุบาล 2/8 ค่ะสัปดาห์นี้เป็นสัปดาห์ที่32นะคะเด็กดีจะได้เรียนรู้ในหน่วยของขยะค่ะค่ะเป็นยังไงบ้างคะเด็กๆวันนี้เราจะได้เรียนรู้ในหัวข้อวิธีการแยกขยะค่ะค่ะเมื่อวานนี้เราได้เรียนรู้ประเภทของขยะแล้วใช่ไหมคะวันนี้เรามาดูกันค่ะว่าขยะแต่ละประเภทนะคะเราแยกถูกต้องหรือยังค่ะเริ่มจากค่ะขยะที่เป็นขยะเปียกนะคะแบบนี้ผักผลไม้ที่ทิ้งแล้วนะคะอาหารที่บูดเน่าเสียแล้วนะคะค่ะเราทิ้งที่ถังขยะเสียอะไรคะติ๊กตอกติ๊กตอกติ๊กตอกใครตอบได้คะเราเรียนรู้ไปแล้วถังขยะสีเขียวค่ะต่อไปค่ะเศษแยกพวกนี้ก็เช่นกันนะคะเป็นขยะเปียกค่ะแล้วก็ทิ้งที่ถังขยะสีเขียวค่ะเศษใบไม้เช่นกันนะคะก็ถือว่าเป็นขยะเปียกค่ะนี่ทิ้งที่ถังขยะแบบนี้ค่ะมีสัญลักษณ์แบบนี้ด้วยนะคะคือถังขยะสำหรับขยะเปียกค่ะสีเขียวแบบนี้นะคะต่อไปค่ะมีขยะอีกแล้วค่ะเด็กดีสังเกตค่ะมีอะไรบ้างคะมีถุงขนมกล่องโฟมนะคะกล่องอาหารที่ใช้แล้วนะคะแล้วก็เศษจานแบบนี้ค่ะเป็นขยะอะไรคะขยะทั่วไปค่ะย่อยสลายยากมากแล้วก็เราต้องทิ้งที่ถังขยะไหนคะติ๊กตอกติ๊กตอกถังขยะสีฟ้าค่ะมีรูปแบบนี้ค่ะคือขยะทั่วไปนะคะ
ต่อไปค่ะถ้าเป็นขยะแบบนี้ค่ะกระดาษต่างๆนะคะเอติ๊กตอกติ๊กตอกเป็นขยะที่จะต้องทิ้งในถังอะไรคะถังสีอะไรคะสีเหลืองค่ะรีไซเคิลนะคะเป็นขยะที่สามารถนำกลับมาใช้ใหม่ได้ค่ะขวดต่างๆก็เช่นกันนะคะเราสามารถนำกลับมาใช้ใหม่ได้ค่ะขวดพลาสติกนะคะนำกลับมาใช้ใหม่หรือว่านำไปประดิษฐ์สิ่งของต่างๆก็ได้ค่ะถือว่าเป็นขยะที่มีประโยชน์อยู่นะคะใช่แล้วค่ะต้องทิ้งในถังขยะสีเหลืองค่ะถ้าเด็กๆเจอนะคะกระดาษขวดต่างๆนะคะนำมารีไซเคิลเลยค่ะทิ้งในถังสีเหลืองนะคะต่อไปถ้าเด็กๆเจอขยะพวกนี้ค่ะโอ้มีหลอดไฟเศษหลอดไฟต่างๆแก้วที่แตกแล้วนะคะแล้วก็ถ่านต่างๆนะคะน้ำยาล้างน้ำยาสารเคมีต่างๆเด็กๆจะนำไปทิ้งที่ถังสีอะไรคะติ๊กตอกติ๊กตอกเราจะแยกขยะพวกนี้ไปทิ้งที่ถังสีแดงค่ะใช่แล้วค่ะเพราะถังขยะสีแดงคือขยะอันตรายค่ะเราก็ทิ้งขยะเหล่านี้นะคะในถังสีแดงเลยค่ะค่ะเด็กๆค่ะและใบกิจกรรมวันนี้ค่ะก็คือขอให้หนูนะคะนี่ค่ะตัดรูปนะคะตามรอยปากค่ะตัดภาพนะคะแล้วก็มาแปะให้ตรงกับถังขยะที่จะต้องทิ้งค่ะเด็กๆสังเกตค่ะภาพนี้ภาพเศษผลไม้ผักต่างๆนะคะต้องเป็นขยะเปียกนะคะหนูตัดแล้วนำมาแปะที่ช่องสีเขียวค่ะตรงกับถังขยะเปียกนะคะต่อไปแล้วถังสีฟ้าแล้วคะขยะทั่วไปขยะอันตรายและขยะรีไซเคิลนะคะหนูจะต้องนำมาแปะให้ตรงแต่ละช่องนะคะให้ตรงกับถังขยะด้วยนะคะลองแยกขยะดูสิคะให้ตรงกับถังนะคะค่ะต่อไปค่ะเรามาเล่นเกมด้วยกันนะคะให้เด็กๆวงกลมประเภทของขยะให้ถูกต้องกับถังขยะค่ะมีถังขยะเปียกอยู่ตรงนี้ค่ะเด็กๆช่วยกันเลือกขยะค่ะเอ๊จะเอาขยะแบบไหนใส่ในถังสีเขียวคะให้เวลาค่ะเฉลยแล้วนะคะนี่ใครตอบแบบนี้ถูกต้องค่ะที่วงกลมคือขยะเปียกค่ะใส่ในถังสีเขียวนะคะต่อไปค่ะถังขยะสีฟ้าค่ะถังขยะทั่วไปนะคะภาพไหนเอ่ยให้เวลาค่ะนำขยะแบบไหนใส่ในถังสีฟ้าคะถูกต้องค่ะสามภาพนี้คือขยะทั่วไปนะคะที่เราจะต้องทิ้งในถังนี้ค่ะต่อไปถังสีเหลืองค่ะรีไซเคิลค่ะมีขยะตรงไหนบ้างนะที่เราจะต้องแยกทิ้งในถังนี้ค่ะติ๊กตอกติ๊กตอกเก่งมากค่ะต่อไปค่ะถังขยะสุดท้ายแล้วสีแดงเลยค่ะมีรูปหัวกะโหลกด้วยเป็นถังขยะที่อันตรายใช่ไหมคะสำหรับขยะอันตรายนะคะเด็กๆเลือกเลยค่ะว่าจะเอาขยะแบบไหนทิ้งในถังสีแดงคะถูกต้องค่ะขยะเหล่านี้เป็นขยะอันตรายค่ะเราจะต้องทิ้งถังขยะในถังขยะสีแดงนะคะค่ะจบแล้วค่ะเด็กดีที่ตั้งใจฟังให้5ดาวค่ะขอบคุณค่ะค่ะเป็นยังไงบ้างคะเด็กๆวันนี้เราได้เรียนรู้เกี่ยวกับวิธีการแยกขยะแล้วนะคะค่ะถ้าเด็กๆเห็นขยะนะคะประเภทไหนเด็กๆก็สามารถนำขยะไปทิ้งที่ถังขยะถูกต้องตามประเภทได้แล้วใช่ไหมคะค่ะดีมากค่ะเราจะได้มีสภาพแวดล้อมที่น่าอยู่แล้วก็ช่วยกันดูแลรักษานะคะที่บ้านเหมือนกันนะคะถ้าหนูมีขยะหนูก็จะต้องทิ้งที่ถังขยะให้ถูกต้องนะคะค่ะวันนี้ทีเชอร์นะคะขอพบเด็กดีเพียงเท่านี้ก่อนค่ะสวัสดีค่ะ